গানে ফানে আড্ডা, ও গানে ফানে আড্ডা। সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে যে যেখান থাকি আমরারে দেখরা, সবরে অনেক অনেক সাদর সম্ভাষণ জানাইরাম, শুভেচ্ছা জানাইরাম। গানে ফানে আড্ডা রঙ্গিলা মিউজিকো আবারও আমরা নতুন দুইজন শিল্পী লইয়া আপনারার সামনে আইছি। আজকে জম্পেশ গান অইবো এবং আড্ডা অইবো। আর আমার লগে আছইন বরাবরকুর মতো খোল্লাগরি খলজারুন তারানা রিয়া। আর আছইন খোল্লাগরা খাট্টুশালী। আমরা তো আছি। না, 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 বেড়া লাগাই দিছি, বেড়া লাগাই দিছি। রাসেল হামিদ ওরফে খাট্টুশালী। তো আমরা আজকে ফান করমু একটু পরে, আগে আমরা একটু গান হুনি। আমার বাম দিকে আছইন আমরার সিলেটর কৃতি সন্তান, বাংলাদেশর জনপ্রিয় একজন সঙ্গীত শিল্পী আকরাম। তো আকরাম, কিতা অবস্থা, কেমন আছইন? আলহামদুলিল্লাহ, ভালা আছি। আপনারা ভালা নি? আলহামদুলিল্লাহ, আমরা খুব ভালা আছি। আমরা বুধবার আইয়ারলেও ভালা থাকি, গানে ফানে আড্ডাত আইয়ারলেও একটা জুশ আইও, কিতা লাগি আল্লায়ও জানইন। লুলুন ভাই কিতা খাওয়াইয়া আনইন আমরারে, আমরা বুঝতাম পারি না। তো তার বাদে আজকে একটু ভালা লাগা, বিশেষ করি আরো একটু ভালা লাগা আছে। তো আমরার লগে আরো একজন জনপ্রিয় সঙ্গীত শিল্পী আমরার সিলেটর জারা খান মুন্নি, the beauty queen, আমার ঠিক ডাইন দিকে আছইন। তো আপনারা দুইজনরেও স্বাগতম জানাইরাম আমরার অনুষ্ঠানো গানে ফানে আড্ডাত। তো আমরা বিলম্ব না করিয়া আমরা সরাসরি গানো যাইমুগি। আমরা প্রথমেই আজকে গান শুরু করমু আমরার আকরামর গান দিয়া। তো আকরাম, আজকে আমরার লাগি কোন গানটা আপনে রাখছইন বর্তমানে দর্শকর লাগি? আমি আপনারারে আজকে যে গানটা হুনাইমু, এই গানটা মরমী শাহ আব্দুল করিম সাহেবর খুব জনপ্রিয় একটা গান, প্রেম ফুলর গন্ধে ঠেকিয়াছি ফান্দে। বাহ, অসাধারণ গান। তো আমরা এই মুহূর্তে গানো যাইমু। আর এই মুহূর্তে যারা যারা আমরার লগে আছইন, আমরার লগে অবশ্যই আপনারা থাকবা পুরা অনুষ্ঠান জুড়িয়া। অনেক সুন্দর সুন্দর গান আজকে আমরার লিস্টো আছে, আপনারা সবে উপভোগ করবা। এবং যারা যারা এখন পর্যন্ত রঙ্গিলা মিউজিক ইউটিউব চ্যানেলটা সাবস্ক্রাইব করছইন না, তো তারা সাবস্ক্রাইব করি রাখবা for the next notification. তো আমরা সরাসরি গানো যাইগি। প্রেম ফুলের গন্ধে আমি ঠেকিয়াছি ফান্দে, গলে পড়েছি প্রেম মালা, মরণ ভালা। প্রাণে আর সহে না দারুণ জ্বালা। প্রেম ফুলের গন্ধে ঠেকিয়াছি ফান্দে, প্রেম ফুলের গন্ধে ঠেকিয়াছি ফান্দে, গলে পড়েছি প্রেম মালা, মরণ ভালা। প্রাণে আর সহে না দারুণ জ্বালায় আমার, প্রাণে আর সহে না দারুণ জ্বালা। আহার না আলয় গমনে, নিদ্রা নাই দুই নয়নে, শয়নে স্বপনে যায় না ভুলা, সজনী গো, শয়নে স্বপনে যায় না ভুলা। আহার না আলয় গমনে, নিদ্রা নাই দুই নয়নে, শয়নে স্বপনে যায় না ভুলা, সজনী গো, শয়নে স্বপনে যায় না ভুলা। বুঝাইলে না বুঝে মনে, জ্বলে মরি নিশি দিনে। বুঝাইলে না বুঝে মনে, জ্বলে মরি নিশি দিনে। অদর্শনে মন প্রাণ উতলা, মরণ ভালা। প্রাণে আর সহে না দারুণ জ্বালায় আমার, প্রাণে সাধি বসিয়া নিরালা। কোকিল মতো মধুর গানে, ভ্রমর মতো মধু পানে, আমি কাঁদি বসিয়া নিরালা। সজনী গো, আমি কাঁদি বসিয়া নিরালা। দিয়া তোমার প্রেম আলিঙ্গন, শান্ত করো এ পোড়া মন। দিয়া তোমার প্রেম আলিঙ্গন, শান্ত করো এ পোড়া মন। সরল তুমি, নাম তোমার সরলা, মরণ ভালা। প্রাণে আর সহে না দারুণ জ্বালায় আমার, প্রাণে আর সহে না দারুণ জ্বালা। বাউল আব্দুল করিম বলে, গণার দিন ফুরাইয়া গেলে, যাব চলে আমি যে একলা। সজনী গো, যাব চলে আমি যে একলা। বাউল আব্দুল করিম বলে, গণার দিন ফুরাইয়া গেলে, যাব চলে আমি যে একলা। সজনী গো, যাব চলে আমি যে একলা। ভাই বন্ধু পিতা মাতায় কি করিবে ভবের মায়ায়। ভাই বন্ধু পিতা মাতায় কি করিবে ভবের মায়ায়। দমের খুঁটায় লাগবে যেদিন তালা, মরণ ভালা। প্রাণে আর সহে না দারুণ জ্বালা আমার, প্রাণে আর সহে না দারুণ জ্বালা। প্রেম ফুলের গন্ধে ঠেকিয়াছি ফান্দে, প্রেম ফুলের গন্ধে ঠেকিয়াছি ফান্দে, গলে পরেছি প্রেম মালা, মরণ ভালা। প্রাণে আর সহে না দারুণ জ্বালায় আমার, প্রাণে আর সহে না দারুণ জ্বালায় আমার, প্রাণে আর সহে না দারুণ জ্বালা। জানে কর আরকবার গাওয়াইতাম, অত সুন্দর অইছে। Thank you. আকরাম পুরা বলবলা খুশি, কারণ কইলজার নু এই কমপ্লিমেন্ট বাদে আমার মনে হয় আকরামে প্রোগ্রাম শেষ করার চিন্তা ভাবনা করতা নায়। যাই হোক, তো আমরা আসলে মূলত আবার গাওয়ানির কোনো সুযোগ সুবিধা নাই। আগে প্রোগ্রামর একটা রুলস আছে, তো এই রিকমেন্ডেশন আমরা মাথাত রাখিয়া তার বাদে চলতাম অইবো। তোমার ভালা লাগলো করি যেন দুইবার গাইলিবা, ইটা কিতা মনে করইন? লুলন ভাই, নেক্সট টাইম থাকি আপনে এগু মাইন্ডো রাখবা। আমার যেলা ভালা লাগছে, দর্শকরও ওলা ভালা লাগছে। দর্শক যেবায়দি আমিও অবায়দি। অবশ্যই দর্শকে চাইবা আরেকটা গান হুনতা। দর্শকে অবশ্য বিভিন্ন ধরনর কমেন্ট অকল করইন, তুমি যে ভালা লাগা দর্শকর। আমার অনেক সময় দেখা গেছে যে কমেন্ট অকল আয়, কেউ কেউ বিয়ার অফার দেইন, তো তারার এরারটা কিতা রাখবা নি তুমি? ইটা তো আমারেও কত বেটাইন্তে বিয়ার মাত দেইন। তোমারটা তো কইরাম, আমারটা নায় তো। আমার একজন তো কইছে। আমি, আপনারা যদি কেউর বিয়া করার শখ থাকলে আপনারা কমেন্ট করবা। ডিরেক্ট আমার লগে যোগাযোগ করবা, কোনো সমস্যা নাই। আমি আর লুলন ভাই জাগাত উবা করিয়া থাকি, আমরা সাক্ষী থাকি, আপনারারে ইনশাআল্লাহ বিয়া করাইয়া দিমু। এক্ষুনি মনে করলে রঙ্গিলা মিউজিক। একজন, সবর লগে তো দিতায় পারতা না, একলাও দিবায় আমারে। ও, হাই প্রোফাইল যে আছইন, এইন আইবা। আমরা হাই প্রোফাইল দেখিয়া যাইমু ইনশাআল্লাহ। অবশ্যই আপনারা বিয়ার প্রস্তাব না দিয়া আমরার প্রোগ্রামটা কিলা অইছে বা আমরার শিল্পীন্দর গান কিরকম কিরকম অর, ওটা কমেন্ট করবা। না, তার বাদেও আপনারা যদি ভালা লাগা থাকিয়া থাকে, অইতো পারে, দর্শকে যদি, তুমি তো ওইটা কইলা দর্শক যেবায়দি, আমিও বায়দি। আমার না, মনে হলো গান যেটা ভালা লাগে বা আপনারার পছন্দর যদি কোনো গান থাকিয়া থাকে, তে ওটা কমেন্ট করবা, আমরা গাওয়ানির চেষ্টা করব। অবশ্যই, আপনারা যদি ফাউল মাতুন বালা। আমি কিতা মাতি? ফাউল মাত। অফসাইড। তো যাই হোক, আমরা যদি আপনারা কোনো ভালা লাগার গান থাকিয়া থাকে, অবশ্যই আমরারে কমেন্ট বক্সো রঙ্গিলা মিউজিকো আপনারা কমেন্ট করি জানাইবা। আমরা চেষ্টা করমু আপনারার এই ভালা লাগার গানগুলা আমরা পরবর্তী কোনো প্রোগ্রামও কোনো শিল্পীরে দি গাওয়ানির লাগি। তো এই মুহূর্তে আমরা সরাসরি যাইমুগি। আজকে আমার একটা বিষয় অইছে কিতা জানইন নি, যে অনুষ্ঠান করা, মানে শুরু থাকি আমার যেমন লাগের আমি অনুষ্ঠানও বনো না, আমি লাগে কোনো বিয়ার আসরও বনো, কিতার লাগি লাগের একটা গায়ে হলুদর স্টেজও বনো বা একটা বিয়ার স্টেজও বনো। আমরা ঠিক আমার ডাইন সাইডে দিয়ে যে আমরার জনপ্রিয় কণ্ঠশিল্পী জারা খান মুন্নি একটা লেহেঙ্গা লাগাইছইন, অসাধারণ। লেহেঙ্গা না, গাউন লাগাইছে। Gown, gown. আমি আসলে জানি না ইতা, ইগুলা সম্পর্কে আমার একটু ইকো, বেটিন্তর তা হিকা বালা। হিকাইলাই নি। হিকাইলাই নি। খালি ইট কিতাব থাকি বানি হকল হিকাইলাই। ইতা তো হিকাইলাই না, বলে ড্রেস কোনটা, কি নাম কিতা। তো যাই হোক, তো আমরা যাইমু এই মুহূর্তে জারা খান মুন্নির গেছে। তো একটা বিষয় অইলো গিয়া, আপনারে আজকে আমি অন স্ক্রিনও কইতে খুব সুন্দর লাগের, আপনার dress up, costume, মাশাআল্লাহ, খুবই সুন্দর লাগের। তো একটা বিষয় অইলো গিয়া, আমরার সিলেটি ভাষায় একটা প্রবাদ আছে যে দেখতে বালা লাগলে খাইতেও বালা লাগে। তো যেহেতু দেখতে বালা লাগের, গানও বালা লাগবো ইনশাআল্লাহ। তো এই মুহূর্তে আপনে দর্শকর লাগি কোন গানটা গাইবা? এই মুহূর্তে দর্শকর লাগি গানটা গাইরাম অইলো রামকানাই দাসর একখান পান চাইলাম পান দিলে না। অসাধারণ। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা যারা যারা আছইন এই মুহূর্তে আপনারা সব রেডি অইযউক্কা। একখান পান চাইলাম পান দিলা না, এই গানটা হুনার লাগি। আশা করি আপনারা সবার ভালা লাগবো, আপনারা গানটা উপভোগ করউক্কা। অসাধারণ, অসাধারণ, অসাধারণ। কাট্টুশালীর মন জুড়াই গেছে। Thank you. না, আমার একটা জিনিস মনে অই গেছে, বিশেষ করিয়া 80-র দশক, যখন 80-র দশক, 90-র দশকো আগে পিরিতিগুলা, গ্রামগঞ্জর পিরিতিগুলা কিন্তু মিঠা পানর দ্বারা কিল্লি পান দি অইযিতো। আমি অবশ্য ই সময় আছলাম না, আমিও কাম লইলাম নি। জানা লাগে না তো, সমুদ্রর গভীরতা জানার লাগি যে তুমি সমুদ্রর নিচে যাওয়া লাগবো, তাও না। ইতিহাস কথা বলে। যাই হোক, তুমার লগে ইতা মাতিয়া লাভ নাই, তুমি ইতা বুঝতায় নায়। তাইন যে বুঝরা রে। ওরে বাবা রে, বুঝি গতি করতে মনে করলে হট চেয়ারো বনো আমি। তা আমি নাইনি, তুমি খালি একলা বুয়ানি, আমিও বুঝি করি। চেয়ার হট নায় গো, কুল চেয়ার। লুলুন ভাই হট চেয়ারো আমারে বইছইন। ও দেখো বাদে ডাইনে বাউয়ে রঙিন লাইট আর। তো লুলুন ভাই, নেক্সট টাইম যদি আমরার এই ধরনর গান জুড়ো, আপনারা একটু স্পেস রাখবা, আমরা যাতে একটু নাড়াচাড়া দিতাম পারি। আখতা আখতা কত কষ্ট করিয়া যেন আমি চেয়ারর লগে আমি ফিটিং করিয়া আছি, আমি নিজেও জানি না। মনে অইছিল যেন উঠি যাই, উঠি যাই, উঠি যাই, কিন্তু কিতা করমু, স্পেস নাই, গতিকে উঠতাম পারছি না। অসংখ্য ধন্যবাদ সুন্দর একটি গান হুনার লাগি। তো এই মুহূর্তে একজন মানুষর নাম না কইলে না অর, যাইন বিভিন্নভাবে আমরারে বিভিন্ন ইশারা দিয়া যাইরা, বিভিন্ন সংকেত দেখাইরা, 9 নম্বর, 7 নম্বর, 11 নম্বর পর্যন্ত আমরার বিলকুদা, আমরার যেইন সাউন্ড ক্যাপচারিংও আছইন। তো বিলকুদারে অসংখ্য ধন্যবাদ, আমরার প্রোগ্রাম রেগুলার তাইন সাউন্ড ক্যাপচারিং করি আইরা, শব্দ গ্রহণ করি আইরা। তো তান লগে সহযোগী হিসাবে আছইন আমরার সিলেটর একজন জনপ্রিয় গীতিকার, নাট্য অভিনেতা কবি আলাউদ্দিন, যারে আপনারা সবে জেরি ইসলাম নামে চিনইন। তো দুইজনরে অসংখ্য ধন্যবাদ। আরো আছইন মানুষ। হে? ক্যামেরার পিছনে যারা থাকইন, হেরার নামও ও, তারা তো আর আছইন। ক্যামেরাত তো অবশ্যই আছইন আমরার সিনেমাটোগ্রাফার হিসাবে আমরার নুরুল ইসলাম। তো তাইন অইলা গিয়া আর নীরব ঘাতক, তার নাম দিছি নীরব ঘাতক। মাতে না গড়িয়ে দোতে, হে বিরাট বড় বড় ঘটনা আনামাতে করিয়া লাইতে। তো অনেক ধন্যবাদ। এবং লগে আছইন সানি রহমান। তার বাদে আমরার আজকের রূপসজ্জা, এই যে আমার একটু সুন্দর সুন্দর লাগের। বাপরে। আজকে আমার একটু গ্ল্যামার বাড়ছে না, ব্রাইটনেস, তো বাড়ার মেইন কারণ অইলো গিয়া আমরার রূপসজ্জায় আছইন আমরার সুমন রায়। তো অসংখ্য ধন্যবাদ যারা আমরার এই নেপথ্যে কাজ কররা। তো এই মুহূর্তে আমরা যাইমু আকরামর গেছে। তো আকরাম, এই মুহূর্তে আমরা রঙ্গিলা মিউজিক এবং গানে ফানে আড্ডার লাগি কোন গানটা দর্শকর লাগি রাখছইন? তো আমার একটা অনুরোধ আছে যে একটা গান আপনার মাধ্যমে মানে ব্যাপকভাবে সাড়া পাইছে, যারা সারা, মানে যতখানো বাঙালি মানে শ্রোতা অকল আছইন, সবে এই গানটারে খুব অন্যভাবে গ্রহণ করছিলা। এবং এই গানটা প্রথম আমার জানা মতে যে আপনে মিউজিক করিয়া এই গানটা প্রথম রিলিজ অইছিল এবং এই আপনার রিলিজিং পরে মানে ব্যাপক একটা জনপ্রিয়তা পাইছিল এই গানটায়। আমরার প্রয়াত শাহ আব্দুল করিমর মাটিরও পিঞ্জিরা এই গানটা, এবং ইউটিউবও আমি দেখছি million million view. এবং আপনার একটা টার্নিং পয়েন্ট আমার মনে হয় যে এই গানটা দিয়া দর্শক সারি। তো এই গানটা সম্পর্কে একটু, এই গানটা আপনারে আমি চাইরাম, অনুরোধ কররাম আজকে আমরা রঙ্গিলা মিউজিকর পক্ষ থাকি যে এই গানটা আপনে দর্শকর লাগি আমরারে হুনাইতা, আর এই গান সম্পর্কে কিছু কউক্কা। জি, অসংখ্য ধন্যবাদ আপনারে যে এই গানর অনুরোধটা করছইন। এই গানটা মনে করিলউক্কা আমি যখন করি তখন আমি ঢাকাত থাকি। তো ঢাকাত থাকি 2015 সালো, 2015 সালো গানটা আমি রেকর্ড করি এবং এই ঈদর সময় মাত্র 3 দিন সময় আছিল ঈদর। ঈদর সময় আমি, ঈদও আমার মনো আছে, ঈদও আমার এক লগে 14টা অ্যালবাম রিলিজ অইছিল। একই ঈদে 14টা অ্যালবাম রিলিজ অইছে। তো ইটা আমার কপাল, খুব ভালা কপাল আপনার। এবং ই গান দিয়াও আমার টার্নিং পয়েন্টটা শুরু অইছে। তো আমার শ্রদ্ধেয় বড় ভাই সঙ্গীত পরিচালক ইরফান টিপু ভাই খুব যত্ন সহকারে গানটা মিউজিক করছিল এবং ডিজিটাল মধ্যে আমার মনে হয় যাতে আমি গানটা শুরু করছি এবং ইউটিউবেও গানর ভিউ অন্তত পক্ষে 2 কোটির কাছাকাছি আছে, দুই একটা চ্যানেল মিলিয়া। বিশাল, বিশাল, বিশাল। তো একটা আসলে এর আগে হয়তো অনেকে গাইছইন, কিন্তু এই মিউজিক কম্পোজিশন করিয়া দর্শকর গেছে দেওয়া, একটা টোটাল একটা গান দেওয়া আর কি, হয়তো আপনার মাধ্যমে ওইটা অইছে। তো অনেক অনেক ধন্যবাদ। আশা করি এই গানটা আপনারা হুনবা, এই গানটা অনেক ভালা লাগবো। আর একটা বিষয় অইলো গিয়া আকরামর একটা বিষয় যে গড গিফটেড কিছু জিনিস অকল আছে, যে আসলে আল্লায় অসাধারণ একটা সুর দিছইন। তো আমি চিন্তা করমু যে এই শিল্পী আসলে আমরার সিলেটর সম্পদ, তাইন দীর্ঘজীবী অউক্কা, আর অনেক গান, তান মাধ্যমে অনেক গান বাঁচিয়া থাকউক, তাইন গানর মাধ্যমে বাঁচিয়া থাকউক্কা, ওটু আমরা আশা করি। তো আমরা সরাসরি গানো যাইগি। তুমি আমার, আমি তোমার, এই আশা করে তোমারে পুষিলাম কত আদরে। আমার মাটির পিঞ্জিরায় সোনার ময়না রে, তোমারে পুষিলাম কত আদরে। বসতি, কেন পিঞ্জিরার সনে তোমার পিরিতি? কেন এই পিঞ্জিরাতে তোমার বসতি, কেন পিঞ্জিরার সনে তোমার পিরিতি? আসা যাওয়া দিবারাতি ঘরে বাহিরে। আসা যাওয়া দিবারাতি ঘরে বাহিরে, তোমারে পুষিলাম কত আদরে। মাটির পিঞ্জিরায় সোনার ময়না রে, তোমারে পুষিলাম কত আদরে। তোমার ভাবনায় আমি ভাবি নিশিদিন, দিনে দিনে পিঞ্জিরা মোর হইল মলিন। তোমার ভাবনায় আমি ভাবি নিশিদিন, দিনে দিনে পিঞ্জিরা মোর হইল মলিন। পিঞ্জিরা ছাড়িয়া একদিন যাইবে উড়ে। এই পিঞ্জিরা ছাড়িয়া একদিন যাইবে উড়ে, তোমারে পুষিলাম কত আদরে। মাটির পিঞ্জিরায় সোনার ময়না রে, তোমারে পুষিলাম কত আদরে। আব্দুল করিম বলে, ময়না তোমারে বলি, তুমি গেলে হবে সাধের পিঞ্জিরা খালি। আব্দুল করিম বলে, ময়না তোমারে বলি, তুমি গেলে হবে সাধের পিঞ্জিরা খালি। কে শুনাবে মধুর বুলি বলো আমারে? কে শুনাবে মধুর বুলি বলো আমারে? তোমারে পুষিলাম কত আদরে, মাটির পিঞ্জিরায় সোনার ময়না রে, তোমারে পুষিলাম কত আদরে। তুমি আমার, আমি তোমার, এই আশা করে, তুমি আমার, আমি তোমার, এই আশা করে, তোমারে পুষিলাম কত আদরে। মাটির পিঞ্জিরায় সোনার ময়না রে, তোমারে পুষিলাম কত আদরে, তোমারে পুষিলাম কত আদরে, তোমারে পুষিলাম কত আদরে, তোমারে পুষিলাম কত আদরে। অসাধারণ, অসাধারণ। আমার তো মনে অর আমি আর সামনে মাততাম পারতাম নায়, অজ্ঞান অইযিমু ইতা গানাইন হুনলে। বুঝলাম না বিষয়। আগে আমি হউ গানো কইলাম অসাধারণ, অসাধারণ, তাইন বড় রিয়েক্ট করলা। আফসোস, আমার একটা ছোট ঘটনা মনো অইগেছে অখন, মানে গানটা হুনা পরে অনেকটা স্পিচলেস। আমার আব্বা একদিন মসজিদো যাইরা শুক্রবারর দিন, তো আমরার বাড়িত একজন থাকতা, আব্দুল করি একটা, তার নাম আছিল আব্দুলর বাপ। তো যাইতে সময় আমরার বাড়ির সামনে কিছু ধান রুইছইন, তো যাইতে সময় কইয়া গেছইন যে, ও বা তুমি জিও করো, বেটা কিতা কাজ করে না? আমি নমাজ পড়ি আইরাম, তুমি আমার দেখিও গরু উড়ে খায়নি ধান, নয়া রইয়া গেছে। দেখিও মতিন, গরু উড়ে খায়নি। আচ্ছা, ঠিক আছে ভাই, যাউক্কা। আব্বা নমাজ মাজ পড়িয়া মোটামুটি তাইন নামাজ শেষ করিয়া আরো পঞ্চায়েতর বিষয় আসে, শেষ উষ করিয়া আইছইন। আইয়া দেখছইন গরুয়ে ধান খার, খাইয়া মোটামুটি একবারে মানে নয়া ধান লাগাইছইন নাকি, রুয়া রইছইন। এক কিনারা লাগাই দিছে, মোটামুটি আর 5-7 হাত রইছে, আর বাকি খাইলিছে। তো জিগাইলো, "বাবা, তুমারে কিতা লাগি থইয়া গেলাম? তুমারে কইলাম দেখতায় গরুয়ে খায়নি।" বুলে, "আমি তো দেখরাম উবাইয়া, ডাকাইবার কথা কইছো নি?" তো অলা অইছে বিষয়টা যে গান এত সুন্দরভাবে আকরামে এই গানটা গাইছইন যে আমার খালি মনে অর যে গানটা দেখতাম, উপস্থাপনা করা, ইতা বাদ দেউক্কা, ইতা লুলন ভাইর গেছে দায়িত্ব গেছিল হাইস্কুল লাগে। লুলন ভাই আর মরিয়ম আফা তারা দায়িত্ব গেছে আর নৌকা গিয়া। আর আমরারে বওয়াই দিবা অনো স্টেজর এক কোনাত, আমরা খালি হুনমু। অসাধারণ। তো আকরাম, অসংখ্য ধন্যবাদ আজকে আমরার এই রঙ্গিলা মিউজিক গানে ফানে আড্ডাত আমরার নিমন্ত্রণে সাড়া দেওয়ার লাগি। ইনশাআল্লাহ ভবিষ্যতে আবার কোনো আমি একটা কথা কইতাম ভাই। হ্যাঁ ভাই, কইন। তো আপনে আগে কইছইন কিন্তু আমার সম্পূর্ণ গড গিফট সব কিছু। হ্যাঁ। আসলেও কিন্তু আল্লাহর রহমতে আমার জিনিসটা গড গিফট। হ্যাঁ। আমি মনে করিলাউক্কা আমার উস্তাদ আছলা শ্রদ্ধেয় মরহুম রামকানাই দাস, তারপরে গেছি আমার শ্রদ্ধেয় বড় আফা, তানরেও গিয়া উস্তাদ ধরছি, মনে করিলাউক্কা মরিয়ম বেগম সুরমা আফারে। আচ্ছা, আচ্ছা। সবার কাছেও গেছি, কিন্তু আমার মাথাত ভাই কিচ্ছু ঢুকে না। স্কেল, নোট, ইতা আমি কুন্তা বুঝি না। আচ্ছা, আচ্ছা। বুঝছইন নি? তো মরিয়ম আফারও আমি কয়েকবার গেছি, এক বছর মনে হয় আফার লগে ঘুরছি। আচ্ছা। কিন্তু এরপরে এস এম শাহজাহান ভাইর কাছে গেছি, সবর কাছে গেছি। কিন্তু সারেগামা পাধানিসা, এরপরে আমি আর কিচ্ছু জানি না। ও পর্যন্ত আমার ক্লাস। আচ্ছা। তো আমি তান কাছে চিরকৃতজ্ঞ, চিরঋণী যে আমারে যাও জ্ঞান দিছইন, দিয়া বিদায় আমি এতটুকু আইছি। না, একটা যে অইলো আল্লায় দিলে থাপ্পড় মারিয়া দেইন, আল্লায় কানো ধরি টানলে বন্দা নিচে দি টানিয়া নামাইতে পারে না, ঠেঙ্গো ধরিয়া। তো অলা অই গেছে বিষয়টা। তো অসংখ্য ধন্যবাদ, ইনশাআল্লাহ পরবর্তী কোনো প্রোগ্রামো আবার দেখা অইবো। ভালা থাকবা, সুখে থাকবা এবং অবশ্যই গানর মাঝে থাকবা। তো এই মুহূর্তে আমরা যাইমু আমরার জারা খান মুন্নি। তো এই মুহূর্তে কোন গানটা আপনে দর্শকর লাগি হুনাইবা, যেহেতু শেষ গান? অখন হুনাইমু শিউলি সরকারর একটা ফেমাস গান, কইলজা বুনা। কইলজা বুনা? হ্যাঁ? ইটা আমি তানরে পড়াইয়া আছি। কইলজা বুনা, কইলজা বুনা। আমি এই বালা পাইয়া, আপনারা দেখছইন, প্রায় সময় আমি কইছি যে আমি বালা পাইয়া আমার কইলজা খান্তা দিছলাম। আমি তো জানতাম না যে কইলজা খালি পুড়িয়া কইলজা বুনা বালা পায়। আমার অখানতা পারেনি বুড়ান করি খাইলতো, অখন খালি গুর্দা লইয়া আছি। আমি খালি গুর্দা লইয়া আছি। আমারে যখন কইতো বুলে আমি কইলজা বুনা বালা পাই, লালবাজার থাকি কিনিয়া দিলাম। না, না, লুলন ভাইরে কইলাম, মানে দেউক্কা হাজির বাজার গরু একটা জবো করিয়া, আর না বকরি একটা জবো করিয়া। আমার ইখান থাকি নে খাইয়া কউক্কা চাইন, আমি নিঃস্ব, খালি গুর্দা লইয়া আছি আর ফুল্লা। তো জারা খান মুন্নি, मैं तो हिल गया। दिल तो हर किसी के पास होता है, लेकिन सब दिल वाले नहीं है। আমি কিতা ট্রেকো আছি না, ট্রেকর বারা গেছি কি? বুঝলাম না আসলে। আমি তো পয়লাউ কইছি যে এই স্টেজে বইয়া আজকে লাগের যে সুপ্রিয় দর্শক। সুপ্রিয় দর্শক মণ্ডলী, আমরা অনুষ্ঠান শেষ পর্যায়ে, আমি কইলেই তো অনুষ্ঠান শেষ পর্যায়ে আমরা আসলে সময় বাধা, তো আমরা চাইরাম না, আমরা চাই সবসময় যে বেশ কিছু সময় আপনারার লগে আড্ডা দিতাম, আপনারার বেশ কিছু সুন্দর সুন্দর গান হুনাইতাম, কিন্তু আমরার যে প্রযোজক সাথ দিছইন লুলন ভাই এবং মরিয়ম বেগম সুরমা আফা, তারা একটা আমরারে সময়ের একটা গণ্ডির মাঝে হারাই দিলাইছইন, যে কইছইন চাইরটা গান দিয়া, যে মজার তুরা বুলে বালা। আচ্ছা, অখান কউক্কা চাইন, মজার তুরা, মজা বেশি লাগলে খাইমু না বেশি। না, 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 তো এর লাগি তো, ইটা তো আর একদিনে শেষ অই যার না, এগু তো তারা প্রতি রেগুলার পর্ব করিয়া গেছইন, প্রতি বুধবারে এগু সবে দেখতে পারবা। আর আপনারার যারার কোনো যদি অনুরোধ থাকে, কোনো পছন্দর গান থাকিয়া থাকে, তাইলে অবশ্যই আমরারে কমেন্ট বক্সো জানাইবা। আমরা চেষ্টা করমু পরবর্তী অনুষ্ঠানো নতুন কোনো শিল্পী দিয়া আপনারার এই গানগুলা, অনুরোধগুলা রাখার চেষ্টা করমু আমরা অবশ্যই। আর যারা যারা রঙ্গিলা মিউজিকর লগে আছইন, অসংখ্য কৃতজ্ঞ, এবং যারা যারা এখন পর্যন্ত আমরার চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই সাবস্ক্রাইব করিয়া আমরার লগে থাকবা। আর গানে ফানে আড্ডার লগে থাকবা, গানর লগে লগে অবশ্যই ফান থাকবো। আর এই মুহূর্তে আমরা বিদায় লইলাম। তো অসংখ্য ধন্যবাদ জারা খান মুন্নি, আমরারে আজকে সময় দেওয়ার লাগি। আমরা আজকে গান দিয়াউ শেষ করমু অনুষ্ঠানটা। তো আমরার দর্শকর উদ্দেশ্যে যদি কিছু কইতা চাইন সংক্ষিপ্ত করিয়া, আর আজকে কিলা লাগের আমরার এই অনুষ্ঠানটা? ধন্যবাদ। আশা করি তো আমার যেলান বালা লাগের, আপনারা সবারও আরো বেশি বালা লাগের। আচ্ছা, আচ্ছা। আর দর্শকদের উদ্দেশ্যে একটা কথা কইরাম, ইটা অইলো গিয়া আমি ছোট মানুষ, ভুল ত্রুটি অইতেও পারে, সো নিজর মনে করিয়া মাফ করিয়া দিলাইবা, যেহেতু আমি সিলেটর। আর এখন যে গানটা কররাম, শিউলি সরকারের খুব ফেমাস একটা গান, ইটা অইলো গিয়া কলিজা বুনা। আশা করি বালা লাগবো আপনারার। আর কার ভালা লাগবো না লাগবো এখান জানি না, তবে আমার ভালা লাগবো, কারণ আমার কলিজাটা ভুনা অইছে। অবশ্যই দর্শকেরও ভালা লাগবো। দর্শকর ভালা লাগবো, আমার বেশি করি ভালা লাগবো, কারণ আমার কলিজাটা ভুনা করা অইছে। তো যাই হোক, আমরা অনুষ্ঠানটা শেষ মুহূর্তে আমরা গানে গানে শেষ করবো। আপনারা সব ভালা থাকবা, সুখে থাকবা, অবশ্যই সুস্থ থাকবা, সুরক্ষিত থাকবা, আর রঙ্গিলা মিউজিকর লগে, গানে ফানে আড্ডার লগে থাকবা। প্রতি বুধবার সন্ধ্যা 8টার সময় আমরা অবশ্যই হাজির অইমু নতুন কোনো শিল্পী লইয়া, নতুন নতুন গান লইয়া। মানুষ এমনও আছে, কইলজা ভুনা কইরা দিলে কইব লবণ কম হইছে। মানুষ এমনও আছে, কইলজা ভুনা কইরা দিলে কইব লবণ কম হইছে। যার জন্য করবায় চুরি তোমারে সে চুর বানাইছে। দেখবায় যার জন্য করবায় চুরি সে চুর বানাইছে। মানুষ এমনও আছে, কইলজা ভুনা কইরা দিলে কইব লবণ কম হইছে। মানুষ এমনও আছে, কইলজা ভুনা কইরা দিলে কইব লবণ কম হইছে। বিশ্বাস কইরা যারে তুমি বুকে দিলা ঠাই, নিজে না খাইয়া তুমি তারে খাওয়াইলা। বিশ্বাস কইরা যারে তুমি বুকে দিলা ঠাই, নিজে না খাইয়া তুমি তারে খাওয়াইলায়। দেখবায় বুকে জহরাইয়া পিঠে ছুরি বসাইছে। দেখবায় বুকে জহরাইয়া পিঠে ছুরি বসাইছে। মানুষ এমনও আছে, কইলজা ভুনা কইরা দিলে কইব লবণ কম হইছে। মানুষ এমনও আছে, কইলজা ভুনা কইরা দিলে কইব লবণ কম হইছে। আশা দিব সব দিলাইব কত মিষ্টি কথা, তোমারে বুঝাইব তার কত যে মমতা। আশা দিব সব দিলাইব কত মিষ্টি কথা, তোমারে বুঝাইব তার কত যে মমতা। দেখবায় সুযোগ বুঝে মাঝ দরিয়ায় নাও ডুবাইছে। দেখবায় সুযোগ বুঝি মাঝ দরিয়ায় নাও ডুবাইছে। মানুষ এমনও আছে, কইলজা ভুনা কইরা দিলে কইব লবণ কম হইছে। মানুষ এমনও আছে, কইলজা ভুনা কইরা দিলে কইব লবণ কম হইছে। গানের ছন্দে কইল বাস্তব কথা। বন্ধু হইয়া বন্ধুর বুকে কেউ জ্বালাইও না চিতা। শিউলি সরকার গানের ছন্দে কইল বাস্তব কথা। বন্ধু হইয়া বন্ধুর বুকে কেউ জ্বালাইও না চিতা। দেখবায় সেই চিতার আগুনে একদিন তোমায় পুড়াইছে। দেখবায় সেই চিতার আগুনে একদিন তোমায় পুড়াইছে। মানুষ এমনও আছে, কইলজা ভুনা কইরা দিলে কইব লবণ কম হইছে। মানুষ এমনও আছে, কইলজা ভুনা কইরা দিলে কইব লবণ কম হইছে। দেখবায় যার জন্য করবায় চুরি, সে চুর বানাইছে। দেখবায় যার জন্য করবায় চুরি, সে চুর বানাইছে। মানুষ এমনও আছে, কইলজা ভুনা কইরা দিলে কইব লবণ কম হইছে। মানুষ এমনও আছে, কইলজা ভুনা কইরা দিলে কইব লবণ কম হইছে। মানুষ এমনও আছে, কইলজা ভুনা কইরা দিলে কইব